พรหมา จะ โลกาธิปติ สหัมปติ กัตอัญชลี อันทิวรัง อายาจัตถะ สันติทะ สัตตะปะระ สักขะ สาติกา เทเสตุ ธัมมัง อนุกัมปิมัง ปะชัง นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ผมก็ขอโอกาสจากหมู่ครูบาอาจารย์คณะสงฆ์ทุกรูปทุกองค์ด้วยความเคารพ เอาก็เจริญพร เจริญศีล เจริญธรรม ศรัทธาญาติโยมพ่อออกแม่ออกสุผู้สุคน ต่อไปก็เป็นการปรารภ เพิ่นว่าสัมโมทนียกถา ตามชื่อเพิ่น แต่ว่าผู้เว้าเขาที่มันเว้าหยังก็บ่ฮู้คือกัน ก็แต่คนบ้านเฮาเด้อ ไม่มีคนภาคกลาง มีบ่ เว้าลาวฟังออกเบิดเนาะ แต่ว่าผู้ทางอื่นฟังบ่ออกเลยเนาะ เว้าไทยหรือเว้าลาววะ เว้าทั้งสองเนี่ยเนาะ เอา มื้อนี้ก็ได้มีโอกาสมาร่วม อาจารย์อ๋องเพิ่นบอกว่า มาสัมโมในอาจารย์มื้อวันที่ 9 ได้บ่ เพิ่นว่า ก็เลยแถมให้เพิ่นมาแต่เมื่อคืนนี้ แถมก็แถมหลายโพด เขาทั้งหมด 12 กิโล คานคุกคาน มันทางเขาก็เป็นตาขังวัดนี่ จะเว้ากันกับคนขับรถ คนแดงนี่ก็ยังดีอาจารย์ ขังคักมันเข้ายากนะ คือเขาเมื่อคืน ก็เป็นสถานที่เป็นตาอยู่ เป็นตาอยู่ย้อนหยัง มันอยู่กลางทุ่ง มายามแล้งคือยังอยู่นาโนน มายามฝนคือลุ่ม ยามแล้งคือยังโนนสูง มาตอนนี้คือยังน้ำขัง ก็เป็นสถานที่เป็นตาอยู่ เป็นตาประพฤติปฏิบัติ มันเงียบ ลมผ่านดี กลับมาก็มาเห็นสถานที่หม่องธรรม มาเห็นพระพุทธรูป ตั้งแต่เอาลงรถพุ้น เปิดผ้าออกก็เว้ากันกับหมู่ หัวงามตัวนี้ครับ กับคุณเขียด อาจารย์เขียด พุทธรูปงามปาง ถือว่าเป็นรูปร่าง เพิ่นเฮ็ดออกมาได้ประณีต แบบพิมพ์นี่นะ ก็เป็นการฝากไว้ในพระศาสนาละญาติโยม ของหมู่นี้สำคัญอยู่เด้ สิว่าบ่สำคัญบ่แม่น อยากเว้าเรื่องเก่าอันหนึ่ง เก่าก็เก่าบ่โดนดอก 34 ปีผ่าน อันสิ่งตัวแทนของพระพุทธเจ้านี่ ถ้าคนทำทนตั้งด้วยศรัทธาด้วยเจตนา มันก็ให้ผู้มากราบมาไหว้เป็นบุญเป็นกุศล แฮงเติบอยู่เลย เพิ่นบ่แฮง ย้อนยุคกลับไปปี 2534 อาจารย์ได้ไปอยู่กับครูบาอาจารย์ ไปอยู่กับหลวงพ่อวัดไสงามนะ มื้อแรก คืนแรกยามมื้อแลงที่ไป ก็ไปรวมกันศาลา รวมกันอยู่ศาลาก็สิสวดมนต์ทำวัตรนะ ไปฮอดก็กราบศาลา กราบก็เงยหน้าขึ้นเบิ่ง สินั่งสมาธิ บ่ฮู้จักสินั่งดอก ในเฮาไปใหม่ เฮาไป เพราะอาจารย์บวชอยู่ตามฮีตคองประเพณี แต่ไปร่วมฝึกหัดปฏิบัตินำครูบาอาจารย์ เงยหน้าขึ้นเห็นพระพุทธรูป พุทธรูปวัดไสงาม องค์อยู่ศาลานะ แถมบ่หนำบ่เฮ็ดต้นโพธิ์ใส่นำ ใจมันคิดไป ได้ยินแต่ผู้เฒ่าพ่อแม่เฮาบ่ได้ศึกษาหยัง ผู้เฒ่าพ่อแม่ว่าพระพุทธเจ้าตรัสรู้อยู่ใต้ต้นโพธิ์ว่าซั่น มันคิดมโนภาพไป แม่นแท้ๆ จังซี่แท้ๆ มันคิดบ่แม่นคิดซื่อๆ เด้ จากเฮาบ่ได้เรียน บ่ได้ศึกษา บ่ได้ฮู้หยังนั่นล่ะ แต่ว่าสิ่งตัวแทนของพระพุทธเจ้า มันเฮ็ดให้เกิดความสุข เกิดปีติ ขนคิงลุกขึ้น คือจั่งอาจารย์องค์ว่าล่ะ บ่เฮ็ดหยัง หมู่เพิ่นนั่งสมาธิ มันเงี่ยงไฟใน เพิ่นปิดไฟนั่งสมาธิ ตัวมันเงี่ยงไฟเบิ่งพุทธรูปว่าต้นโพธิ์บ่เนี่ย สิ่งเหล่านี้มันเฮ็ดให้เกิดศรัทธา เฮ็ดให้เป็นบุญ ผู้ลางคนนี่บ่เว้าผู้อื่น คือจั่งอาจารย์นี่ บ่ทันได้สัมผัส บ่ทันรู้หยัง ว่าเป็นหยัง ในเฮาก็บวชตามฮีตคองประเพณีซื่อๆ เดือนกว่าๆ แต่มันได้เกิดความสุข เกิดปีติ เกิดบุญ ใจมันคิดไปถึงพระพุทธเจ้า คิดไปแล้วเอียงไปเบิ่ง จนว่าเพิ่นตีระฆังทั้งวัด แต่ว่าของมันหมู่นี้ รูปเฮ็ดให้เกิดความศรัทธาเลื่อมใส เสียงเฮ็ดให้เกิดความศรัทธาเลื่อมใส หลังจากหั้นแหละ เว้าถึงมื้อนั้น มีความสุข มีความยินดี มีปีติในการได้คิดไปว่านี่ล่ะคือหม่องพุทธเจ้าตรัสรู้ เป็นจั่งซี้แท้ๆ คือว่าคิดไปจั่งซั้น บัดนี้หลวงพ่อสำราญขึ้นสวดมนต์ทำวัตร เสียงเพิ่นเสียงพลอยๆ เสียงสูงๆ เสียงม่วนว่าไงซะ เกิดศรัทธาในเสียงอีก โอ้ย ม่วนนำเพิ่นหลาย ม่วนส่ำใด ม่วนยามเพิ่นออกจากศาลา จะย่างจอบเบิ่งอาจารย์สำราญ จอบเบิ่งนำหลังบ่ให้เพิ่นเห็นเลย จอบนำเบิ่งเพิ่น รูปร่างเพิ่นก็สูงโปร่ง มันก็เพิ่มให้เกิดศรัทธาอย่างของมนต์หมู่นี้ บุญสำหรับผู้บ่ทันได้พบได้พ้อ ขนาดครั้งแรกมันยังเป็นบุญเด้ เป็นกุศลจั่งซั้น สิ่งเหล่านี้จั่งเป็นเหตุให้เกิดบุญเกิดกุศล เหตุเป็นบารมี เทิงผู้เอามาไว้ เทิงผู้เป็นเจ้าภาพศรัทธาสร้างขึ้นมาถวายนี่ล่ะ เทิงผู้คนผู้ได้พบได้พ้อได้กราบได้ไหว้ เป็นบุญ เป็นบุญหลายตัวนี้ เป็นบุญแฮง เป็นหยังจั่งเป็นบุญแฮง ก็คือเฮาทั้งหลายชาวพุทธ ก็ถือว่าเป็นตัวแทนของพระพุทธเจ้านั่นนะ เป็นตัวแทนของพระพุทธเจ้า นั่นเฮาจั่งได้ขวนขวายกันมา ก็เป็นสิ่งหนึ่งที่ก่อเกิดให้เป็นบุญ เป็นบุญแล้ว ใจมันก็น้อมไปทางบุญ มันก็ความผิดมันก็น้อยนะ เพราะว่าใจของคนเฮานี่ ใจของคนนี่ มันเกิดอยู่สองอย่างเท่านั้น ศรัทธาญาติโยม เกิดสองอย่าง หนึ่ง เกิดบุญ สอง เกิดบาป คันมันบ่เกิดบุญ มันก็เกิดบาป ตั้งแต่ทุกสิ่งทุกอย่าง ในวิถีชีวิต บ่ว่าชีวิตนักบวช ชีวิตคฤหัสถ์ มันก็มีหน้าที่อันเดียวกัน หน้าที่หยัง หน้าที่เฮ็ดใจให้ตัวเองเป็นบุญ สิเฮ็ดด้วยวิธีหยัง เฮ็ดด้วยการ คืออย่างพระพุทธเจ้าเพิ่นบัญญัติไว้ เฮ็ดใจเป็นบุญย้อนการได้ให้ เอิ้นว่าทานามัย เฮ็ดใจเป็นบุญด้วยการว่าละแนวขี้ร้าย เอิ้นว่าศีลามัย เฮ็ดใจเป็นบุญย้อนว่าคิดถึงความเป็นจริง สิ่งที่มันมีอยู่ เอิ้นว่าภาวนามัย เฮาต้องเฮ็ดให้เป็นบุญจั่งซั้น บ่ว่าเป็นโยม บ่ว่าเป็นพระ เป็นหยังจั่งเฮ็ดจั่งซั้น เพราะว่าโยมกับพระมันก็มีความคิดคือๆ กัน มีความคิด แต่มื้อใดเฮาเผลอ บัดใดเฮาประมาท สัญชาตญาณของเฮามันก็สิเกิดเป็นบาป ถ้าเกิดเป็นบาปแล้วมันก็เป็นหนทางเฮ็ดให้เกิดความบ่สบาย บ่สบายเบื้องต้นก็บ่สบายทางจิตนี่ล่ะ คือความเศร้าหมอง บาปคือความเศร้าหมองของจิตใจ เมื่อมันเศร้าหมองแล้ว มันก็เป็นหนทาง เป็นนิมิตหมาย เศร้าหมองย้อนบาป เอิ้นว่าเหตุมันมี บ่าเขือหำมา บ่าเขือหำ บ่าเขือบ้า บ่ได้กล้า มันก็เกิดมาเอง แนวมันมี แปลว่า เมื่อจิตเป็นอกุศล วาจาเป็นอกุศล กายเป็นอกุศล เอิ้นว่าบาป เมื่อมันมีบาปแล้ว แนวเฮาบ่ต้องการ หรือบ่าเขือบ้านั่นล่ะ บ่อยากให้มันมีดอก มันบ่เป็นประโยชน์ กินก็บ่ได้ แต่มันมีแนวมันก็เกิด บาดนี้แนวเฮาบ่ต้องการ สิ่งที่มันเฮาบ่พึงปรารถนา เทิงมื้อนี้ และมื้อใหม่ ปีนี้และปีใหม่ ชาตินี้และชาติหน้า ชาติบ่จบ ภพบ่สิ้น มันยังมีอยู่นี่ แนวเฮาบ่พึงต้องการ แนวบ่ปรารถนา คือหยัง คือความทุกข์ ทุกข์กาย ทุกข์ใจ ทุกข์กาย ทุกข์ใจ ทุกข์ใจคือความบ่สบายใจ ความขัดข้องหม่นหมอง ทุกข์กายก็คือสภาพที่เฮาบ่พึงปรารถนา แม้เป็นมนุษย์เอง ก็ยังมีแนวเฮาบ่พึงปรารถนาคือกัน คือหยัง เอ้า ยามมันเจ็บไข้ป่วยโซ คือจั่งอาจารย์นี่ล่ะ ปีนี้บ่ได้บิณฑบาตมา 4-5 เดือนแล้ว เดี๋ยวนี้ก็ไคแน่ มันเฮ็ดให้นั่งได้ส่ำนี้นะ บ่พึงปรารถนา บ่มีไผต้องการสิ่งที่บ่พึงปรารถนา เจ็บไข้ป่วยโซ สุขภาพร่างกาย หรือว่าหากินลำบาก ฝืดเคือง เป็นตาได้ก็บ่ได้ บ่เป็นตาเสียก็เสีย นั่นนะ อันของหมู่นี้คือของคนบ่ปรารถนา สัตว์บ่ปรารถนา บ่ว่าสัตว์ประเภทใดบ่ปรารถนา แต่ว่าคันมันมีเหตุ ส่ำบ่าเขือบ้า คันมันมีใน บ่มีไผอยากได้ มันหั้งเกิดมาเอง แนวเฮาบ่พึงปรารถนานี่ บ่มีไผต้องการ คันมันมีเหตุของมัน มันก็สิเกิดขึ้น จั่งซั้นมันจึง เมื่อเป็นจั่งซี้แล้ว เฮาทุกคนจึงมีหน้าที่เฮ็ดใจให้เป็นบุญ เฮ็ดกายเป็นบุญ เฮ็ดวาจาให้เป็นบุญ เฮ็ดจั่งใดมันสิเป็นบุญ ทุกสิ่งทุกอย่าง วัดวาศาสนา สร้างขึ้นมาเพื่อหยัง บ่แม่นสร้างขึ้นมาแปลว่าเพื่อให้พระอยู่ซื่อๆ เด้ พระนี่อยู่ไสก็ได้ พระกดแบกกดไปอยู่ฮ่มไม้ต้นนั้นคืนสองคืน ไปอยู่ต้นพุ้น 9 มื้อ 10 มื้อ ย้ายไปหั้นก็ได้ ย้ายไปพุ้นก็ได้ ถึงยามสิเข้าพรรษาก็อยู่กระต๊อบ เอามีแนวแอ้มแนวบังห้าอย่างก็เข้าได้ ออกพรรษาแล้วไปไสก็ได้ ไปได้ แต่ว่าเป็นหยังคือเฮ็ดวัดเฮ็ดวา จั่งเฮ็ดเสนาสนะ เฮ็ดกุฏิหม่องอยู่หม่องเซาเป็นหลักเป็นฐาน เฮ็ดโบสถ์เฮ็ดวิหาร เอิ้นว่าวัด ก็เพื่อเฮ็ดไว้เพื่อให้ศรัทธาญาติโยมผู้บ่สามารถสิไปได้คือพระ ไปบ่ได้คือพระได้โยม เป็นหยัง ยังมีเป็นผู้มีเรือนอยู่ ไปได้ก็ไปได้ชั่วว่างชั่วคราว ไปมื้อสองมื้อ ก็หลบไปอยู่เฮือน เพราะยังเป็นผู้มีเรือน อันนั้นเฮ็ดขึ้นมาเพื่อให้ชาวบ้านเฮานี่ศรัทธาญาติโยม อย่าว่าไปเฮ็ดอยู่หั่นอยู่นี่ เฮ็ดอยู่พุ้นแล้วก็แล้ว คืออย่างอาจารย์อ๋องนี่เฮ็ดอยู่ภูน้อย มานี่ก็มาเฮ็ดนำครูบาอาจารย์ ว่ามาอยู่หม่องนี้แหน่ ก็มา เป็นหยังจั่งมา มาเพื่อให้ญาติโยมได้เป็นบุญ มาเฮ็ดมาทำมาสร้างในมื้อนี้ จั่งว่ามีการเอาถวายพระพุทธรูป และก็ถวายเสนาสนะ สิ่งเหล่านี้เฮ็ดขึ้นมาเพื่อให้ใจเป็นบุญ ญาติโยมคันผู้มีศรัทธา ผ่านไปผ่านมา แม่นว่ามันยากอีหลีบ่ได้เข้า แนวมาเห็นมื้อนี้ว่าวัด มันก็เป็นส่วนหนึ่งเฮ็ดให้เป็นบุญ ถ้ามันเป็นบุญอยู่ตลอด เป็นบุญอยู่ทุกเวลา อันนั้นละใจเฮาสิมี เพิ่นมีแต่บุญ เป็นพระอรหันต์เท่านั้นจั่งสิเอิ้นว่าบ่อยู่กับบุญกับบาป เมื่อเป็นจั่งซั้นแล้ว บาปคือที่มาแห่งความทุกข์ บาปคือที่มาแห่งความเดือดร้อน ทั้งเดี๋ยวนี้และต่อไปภายอนาคต สัมปรายภพภายภาคหน้า แล้วก็บาปกับบุญเกิดได้ทุกเวลา สิเว้าง่ายๆ เกิดทุกลมหายใจเข้าออกก็ว่าได้ คันเฮาบ่ได้คิดถึงบุญ บ่ได้ปรารภเรื่องบุญ บ่ได้เฮ็ดจิตใจให้เป็นบุญ บ่ได้เฮ็ดกายวาจาให้เป็นบุญ บ่ได้สั่งสมบุญมันซะ มันก็มีบาปผุดโผล่ขึ้นมา มันเป็นอยู่จั่งซี้นะ เป็นอยู่แนวนี้ เมื่อมันเป็นอยู่จั่งซี้แล้ว เฮาทุกคนหน้าที่ทุกคนเด้ แต่ว่าหากคนผู้รู้จักหน้าที่ก็ชื่อว่าเป็นผู้โชคดี ผู้โชคดีคือไผ ก็ผู้โชคดีคือผู้เกิดเป็นมนุษย์พบคำสอนพุทธเจ้า ชื่อว่ามีลาภอันประเสริฐ เป็นหยัง เป็นผู้รู้ เป็นผู้ได้รู้ ผู้ได้ยินได้ฟัง คนเฮาเกิดขึ้นมาในโลกนี้ พุทธเจ้าเพิ่นบอกไว้ว่าคนล้มเหลว และคนประสบความสำเร็จ เพิ่นบ่ได้ว่าอย่างอื่นนี่ เพิ่นว่าหนึ่ง คนประมาทชื่อว่าผู้ล้มเหลว ประมาทแปลว่าคนบ่ฮู้ผิดฮู้ถูก บ่ฮู้บุญฮู้บาป บ่ฮู้จักว่าบาปเกิดอยู่ บุญเกิดอยู่ บ่ฮู้จัก คนประมาทมีชีวิตอยู่ 100 ปี บ่ดีเท่าผู้บ่ประมาทมีชีวิตอยู่เพียงราตรีเดียว นั่นความหมายปานพุ้นเนี่ย พระพุทธเจ้าเพิ่นบอก ค่าของคน คำว่าประสบความสำเร็จคือประสบอยู่หม่องนี้ ผู้บ่ประมาทนั่นล่ะ ชื่อว่าเป็นผู้ประสบความสำเร็จในการเกิดมาเป็นมนุษย์ ผู้สิประสบความสำเร็จ ผู้สิตั้งตนอยู่ด้วยความบ่ประมาท ก็บ่แม่นไปเกิดอยู่หม่องอื่นดอก เกิดอยู่ไสก็ตาม เกิดอยู่กองเงินกองทอง ท่วมหัวท่อภูเขา ก็คันบ่ได้พ้อคำสอนพุทธเจ้า ร้อยละ 100 ก็ยังสิเป็นผู้ประมาทอยู่ดี เป็นหยังยังสิเป็นผู้ประมาทอยู่ดี เพราะว่ามันบ่ฮู้ที่มาแห่งความเดือดร้อน บ่ฮู้ที่มาแห่งความเสียหาย บ่ฮู้ที่มาแห่งความทุกข์ เอิ้นว่าบ่ได้ฟังธรรมของผู้รู้ มันบ่ฮู้เด้ มันฮู้แต่ตามสัญชาตญาณ ส่ำนก ส่ำหนู ส่ำหมู ส่ำหมา ส่ำเป็ด ส่ำไก่เท่านั้นนะ มันก็หาอยู่หากิน เลี้ยงครอบเลี้ยงครัว เลี้ยงลูกเลี้ยงเต้าของมัน อยู่ไปส่ำตาย แต่ว่าสัตว์มันก็ไคแต่อย่างหนึ่ง ไคหยัง มันบ่ฮู้จักผิดจักถูก และมันก็บ่มีผิดมีถูก มันมาชดใช้วิบากกรรม แต่มนุษย์เฮานี่ เฮ็ดผิดเป็นผิด เฮ็ดถูกเป็นถูก เฮ็ดดีเป็นดี เฮ็ดชั่วเป็นชั่ว แต่คันบ่พ้อคำสอนพระพุทธเจ้า บ่พ้อคำสอนพระเจ้า คันเว้าตรงไปตรงมาเนี่ย บ่เว้าเข้าข้างว่าเจ้าของเป็นชาวพุทธ เจ้าของเป็นพระ แล้วว่าบ่แม่น บ่แม่นเว้าตัวนั้น เพราะคำสอนพุทธเจ้า เพิ่นบ่ได้เว้าไว้ถืกแต่พวกนับถือเพิ่น ถืกกับเบิดทุกคน เพราะคำสอนพุทธเจ้าเป็นความจริง บ่แม่นเอาความเห็น บ่แม่นหลักการคำสอน คำสอนพระเจ้าคือเปิดเผยความจริง จุตูปปาตญาณ ญาณอย่างรู้ในคืนวันเพ็ญเดือน 6 ที่ผ่านมาน่ะ ตอนกลางคืน รู้สู่ที่จุติของสัตว์ อันนี้บ่ว่าคนนับถือ หรือบ่นับถือ ฉะนั้นคำสอนพระเจ้าจั่งถืกกับชื่อว่ามนุษย์ บ่ว่าอยู่เชื้อชาติเผ่าพันธุ์ใดก็ตาม ถืกเบิด ต้องเป็นไปตามที่เพิ่นเว้า จั่งได้มีคำเว้าว่าเกิดเป็นมนุษย์พบคำสอนพระพุทธเจ้า ชื่อว่าได้มีลาภอันประเสริฐสูงสุด อันน่ะนี่ มันด้วยเหตุนั้น เมื่อได้เหตุแล้ว เพิ่นว่าคนโชคดีคือคนบ่ประมาท คนบ่ประมาทคือคนใดอยู่จั่งใด หนึ่ง ปฏิรูปปเทโส สวา จะ เกิดในประเทศอันสมควร ประเทศสมควรก็คือประเทศไทยนี่ล่ะ เว้าง่ายๆ จ้ะ ประเทศไทยนี่สิวุ่นวายแฮง จนคันบ่มีเวลาได้เฮ็ดกิจทางศาสนาก็บ่แม่น เห็นบ่ ว่ามันวุ่นอยู่แถวชายแดน ก็บ่วน เดี๋ยวนี้สิเซาวนละ เป็นหยังถอยหนีละ อันนั้นนะ นั่นคือบุญของประเทศไทย เป็นหยัง นี่หม่องหนึ่งเกิดถึงหม่องที่สองแล้ว ได้เข้าใกล้ผู้รู้ ผู้รู้คือไผ คือพระพุทธเจ้า วัดวาพระศาสนานี่พวกหมู่เฮา นั่นโชคดีข้อที่สอง ข้อที่สาม ได้ฟังธรรมของผู้รู้ หมู่เฮานี่ไปทางใดก็ตาม งานกลางคืน งานกลางเว็น สิบ่ว่างเว้นจากการปรารภสิ่งที่มันเป็นประโยชน์สู่กันฟัง เอิ้นว่าต้องมีการฟังธรรม นี่คือได้ฟังธรรมของผู้รู้ ธรรมของผู้รู้คือไผ คือพระพุทธเจ้า เมื่อฟังธรรมของผู้รู้แล้ว ได้เอาสิ่งที่เฮาได้ฟังเอาไปเฮ็ด อันนี้คือสุดยอดของคน นี่คือความโชคดีของคน จั่งซั้นนานานี่ เป็นหยังจั่งโชคดี มันสิบ่ได้มีเวลาให้จิตมันเกิดแนวเป็นบาป นั่นนะ มันถืกกับทุกคน จั่งซั้นคนผู้ใดก็เป็นจั่งซี้อยู่ แต่บ่ฮู้ว่ามันเป็นจั่งซี้ อันนั้นที่คือคนอาภัพ แม่นสิเกิดอยู่บนกองเงินกองทอง แม่นสิเกิดอยู่บนยศใหญ่ ตำแหน่งสูง ปานใดก็อย่า ถ้าบ่ได้ฟังธรรมผู้รู้ มันก็บ่มีคุณค่า บ่มีคุณค่าหมายความว่าบ่แม่นว่าชีวิตสิมีความสุข ปัจจุบันก็บ่มีความสุข แม่นอยู่บางที ความเป็นอยู่ภายนอก มีของอยู่ของกินของใช้ของสอย สมบูรณ์พูนผลดีอยู่ แต่ว่าคันบ่ได้ฟังธรรมผู้รู้ ก็หาสิมีความสุขบ่แม่นเด้ แนมเบิ่งภายนอกผู้อื่นอาจจะอิจฉา จั่งแม่นเพิ่นสำบายว่าซั่น แต่ว่าอีหลีหลายนั่น คันบ่ได้ฟังธรรมผู้รู้ มันก็ทุกข์อยู่ดี ทุกข์ย้อนหยัง ทุกข์ย้อนกิเลส ทุกข์ย้อนตัณหา ทุกข์ย้อนสัญชาตญาณมันดึงไป สัญชาตญาณคือหยัง สัญชาตญาณของสัตว์ รักตัว รักคนอื่นเสมอด้วยตนเองไม่มี เพิ่นว่า ก็ความเห็นแก่ตัวนั่นล่ะ สัญชาตญาณ ไอ้ความเห็นแก่ตัวเนี่ยมันตัวพาคนไปให้เกิดความทุกข์ เฮ็ดให้คนเป็นทาสของตัณหา คันบ่ได้ฟังธรรมผู้รู้ บ่ฮู้ว่าตัวนี้มันมีโทษ บ่ว่าไผ บ่ว่าผู้ใด เกิดอยู่หม่องใด ปานใดก็อย่า มีความรู้หลายปานใดก็ตาม ก็บ่รู้ในแนวทางคำสอนพุทธเจ้า แม่นสิมีใบด็อกเตอร์ ใหญ่ปานใดก็อย่า หลายใบปานใดก็ตาม จั่งใดมันก็หนีบ่พ้นคำว่าเป็นทาสตัณหาอยู่ดี คันเป็นทาสตัณหาแล้ว มันก็เป็นหนทางนำมาให้เกิดความทุกข์ นาทิตัณหาสมานาที แม่น้ำเสมอด้วยตัณหาไม่มี คนผู้เป็นทาสตัณหา บ่ว่ามีส่ำใดส่ำหนึ่ง มีส่ำว่าเอาโลกทั้งใบมาให้ ใจนั่นก็ยังมีความทุกข์อยู่ นะ ใจยังมีความทุกข์เด้ คนผู้ใดบ่ฮู้จักคำสอนพระพุทธเจ้า มันก็สิเป็นทาสตัณหา เป็นหยัง มันเป็นสัญชาตญาณ สัญชาตญาณของสัตว์ มันเป็นจั่งซั้น โดยเฉพาะสัตว์มนุษย์นี่มันฉลาด แต่บ่แม่นฉลาดทางสิเป็นประโยชน์ต่อตนเอง มีความคิด มีไหวพริบ สามารถสิเฮ็ดหยังได้ แต่ว่าคันบ่ฮู้จักคำสอนพุทธเจ้า มันก็สิไปเฮ็ดแต่แนวให้เจ้าของเดือดร้อน บ่มีความสุขทางด้านจิตใจ เมื่อบ่มีความสุขทางด้านจิตใจ เป็นหยัง มันสั่งสมบาป เมื่อสั่งสมบาปแล้ว มันก็เป็นหนทางแห่งความทุกข์ ทุกข์กายก็สิตามมา ทุกข์ใจนั้นมีแต่มื้อเฮ็ดพุ้นล่ะ แต่มันบ่ฮู้จักว่าทุกข์ ทุกข์อยู่บ่ฮู้จักว่าเฮ็ดจั่งใดสิเซาทุกข์ ส่ำคนมีหยังเต็งนี่ล่ะ ฮู้ว่ามันหนักอยู่ จักหยังเต็ง ค้อนเต็งบ่าอยู่ หางบ่ฮู้ว่า ฮู้แต่ว่ามันหนักอยู่ หางบ่ฮู้จักว่าหนักนี่ย้อนอิหยัง แต่บอกว่าหนักซื่อๆ มันบ่เห็นเหตุแห่งความหนัก ทุกข์อยู่บ่ฮู้เหตุแห่งความทุกข์ คนผู้บ่มีคำสอนพระพุทธเจ้าอยู่ในจิตใจ ทุกข์เบิดทุกคนนั่นล่ะ แต่บ่ฮู้ว่ามันทุกข์ย้อนหยัง ทุกข์ก็ว่าแต่มันทุกข์ย้อนบ่ได้ดังความคิด แฮ่งได้เป็นทาสตัณหาเข้าไปต่อ ทุกข์อยู่แฮ่งไปเพิ่มความทุกข์ ส่ำว่าเห็นไฟลุกนั่น บ่ฮู้จักวิธีมอดนั่นล่ะ เห็นไฟลุกไหม้วึ่มๆ ฮ้อนอยู่ บ่ฮู้จักวิธีมอด บ่ฮู้จักว่าน้ำนี่มันมอดแล้วเฮ็ด สาดใส่น้ำ สาดใส่ไฟ เฮ็ดให้ไฟมอด แล่นไปหุบฟืนมาถิ่มใส่ แฮ่งแต่ลุกแฮงกว่าเก่า คนก็บ่อาศัยคำสอนพระพุทธเจ้า ทุกข์อยู่ใดบ่บ่ทุกข์ หังสิหาทางออกจากทุกข์โดยการไปเพิ่มความทุกข์ เพิ่มความทุกข์โดยอิหยัง ก็คือสนองตัณหา สนองตัณหาเข้าไปเรื่อย สนองตัณหาเข้าไปเรื่อย สนองแบบอยากได้ สนองแบบบ่อยากได้ กามตัณหา วิภาวะตัณหา มีแต่เพิ่มเข้า คันแนวบ่มัก มีแต่สิเอามันออก มีแต่สิซัง มีแต่อยากนะ ว่าง่ายซะ มันก็เลยมีแต่ทุกข์เพิ่มทุกข์ในทางด้านจิตใจ นั่นคันบ่อาศัยคำสอนพระพุทธเจ้า มันสิเป็นจั่งซั้นทุกๆ คน แม้ว่าเฮาได้อาศัยคำสอน ถ้ามื้อใดเผลอ มื้อใดประมาท สิ่งเหล่านั้นมันยังเกิดขึ้นกับเฮาได้ เป็นหยัง เพราะเฮามาเกิดนี่มีบุญอยู่ มีบุญหลายอยู่ แต่ว่าบุญนั้นมันก็มากับความหลง มันจั่งได้เกิดอยู่ มันยังมีความหลง ส่ำเฮาเห็นครกขึ้นภูเขานี่ล่ะ ขึ้นไปได้สูงแล้ว บ่แม่นว่าคันบ่ทันฮอดยอดมัน บ่แม่นวางไว้ก็ได้ดอก บ่แม่นเด้ ขึ้นไปเคิ่งภูล่ะ โอ้ย มาสูงแล้ว วางซะก่อนนะเว้ย สูงแล้ว เห็นไกลแล้ว วางปุ๊บก็ไหลปั๊บโลด ฉะนั้นปุถุชน คือบุคคลผู้ยังเสื่อมได้อยู่ จึงจำเป็นต้องมีการสั่งสมบุญ จึงจำเป็นต้องมีการสั่งสมบุญโดยกาย บุญโดยวาจา บุญโดยจิตใจ บุญด้วยวัตถุ บุญด้วยสิ่งของ บุญด้วยกายของเฮา คันมื้อใดเฮาคิดว่าพอละว่าซั่น มื้อนั้นละ ส่ำว่าครกขึ้นสูง สูงแล้วก็ยังไหลลงคือเก่า พู้น หม่องมันสิพอละ คือหม่องมันฮอดยอดเขา หม่องมันฮอดยอดพู้น มันไหลไปทางใหม่ ยอดคือหม่องใด คันแม่นหมู่เฮาก็พู้นแหละเป็นพระอริยเจ้า มันจั่งเซามีบาป บาปจั่งสิบ่เกิดขึ้น คันบ่ทันเป็นพระอริยเจ้านี่ คันเฮาวางมือ เฮาปล่อยมือ เฮาบ่สั่งสม บ่ขวนขวาย บ่เพิ่มเติมเสริมต่ออยู่บ่เซา บาปมันก็พร้อมสิเกิดขึ้นอยู่ตลอด มันบ่ทันถึงหม่องปลอดภัย ฉะนั้นหม่องปลอดภัย ยังว่าพระพุทธเจ้ายังบัญญัติไว้ว่า ปิดประตูอบาย ปิดประตูอบายคือมันบ่หันกลับมาเฮ็ดแนวขี้ร้ายแล้ว มันไปถึงส่ำเข็นครกขึ้นฮอดยอดเขา มันไหลไปทางใหม่ ไหลไปทางที่ดี ไหลไปทางเจริญ ข้อปฏิบัติของพระอริยเจ้าก็ไหลไปเพื่อมรรคเพื่อผลเพื่อพระนิพพานอย่างเดียว คันปุถุชนแม่นเฮาสิเฮ็ดดีเฮ็ดสูงปานใดก็ตาม ถูกต้อง แต่หังวางมือบ่ได้ ต้องขวนขวายจั่งซี้ตลอด จั่งซั้นโดยเหตุนี้หมู่เฮาชาวพุทธครูบาอาจารย์ จั่งพากันเฮาพาเฮ็ดพาทำพานำนั่นทำนี่ กิจกรรมนั่นกิจกรรมนี่ บางผู้บางคนบ่เข้าใจก็ว่าแต่พระอยากได้หลาย เดี๋ยวก็เฮ็ดนั่นเฮ็ดนี่ พระนั้นบ่อยากได้หยังดอก อยากได้แต่บุญนะ แต่ว่าเป็นหยังจั่งเฮ็ด เฮ็ดเพื่อสงเคราะห์ ทำเพื่อสงเคราะห์ศรัทธาญาติโยม เพราะญาติโยมนี่อยู่ในหม่องเสี่ยง ญาติโยมอยู่ในหม่องอันตราย เป็นหยัง มันพร้อมสิมีแนวขี้ร้ายเกิดขึ้นได้ง่ายกว่าพระ เป็นหยัง มันยังมีความเกี่ยวข้อง มีของตัวของตน มีเลี้ยงชีวิตเลี้ยงท้องอยู่ คันบ่มีสิ่งเหล่านี้ บ่มีกิจกรรมทางวัดทางวา พาเฮ็ดพาทำมาหยัง เฮาก็โอกาสสิพลั้งสิเผลอมีหลาย จนพุทธเจ้าบัญญัติให้พระไปบิณฑบาตเลี้ยงชีวิตพู้นละ เป็นหยัง เพราะวิถีชีวิตผู้อยู่บ้านครองเรือน มันเกี่ยวข้องกับธุลีเครื่องสมองมีได้ง่าย เผลอมื้อใดมันสิเกิดความเศร้าหมองขึ้นมาโลด พุทธเจ้าเพิ่นมองเห็นเหตุนี้ เพิ่นจั่งบัญญัติไว้ห้ามพระทำมาหาเลี้ยงชีวิตเอง ให้หา ให้เป็นหยัง ให้ไปโปรดเขา ให้เป็นอยู่ด้วยศรัทธาของผู้อื่น ด้วยการสงเคราะห์ออกบิณฑบาตเลี้ยงชีพ เลี้ยงชีพนั่นคือผลประโยชน์ของเฮา แต่ว่าตัวสำคัญคือ ให้ญาติโยมผู้เขาคลุกคลีอยู่กับความแสวงหาความมีความเป็น ให้เขาได้มีโอกาสคิดเอาความม่วนที่เขาเฮ็ดเขาหาน่ะ ให้มันเป็นสิ่งที่เฮ็ดให้จิตใจมันเป็นบุญขึ้นมา เอิ้นว่าให้ใจสูงขึ้นนั่นล่ะ จั่งว่าได้มีพระวินัยตั้งแต่พระเขาไปบวช อุปัชฌาย์บอกแต่มื้อบวชเพิ่นในอนุศาสน์ 8 คือให้บิณฑบาตเลี้ยงชีพ บิณเพื่อหยัง บิณเพื่อไปโปรดสัตว์ สัตว์หยัง สัตว์มนุษย์ สัตว์มนุษย์นี่คันบ่มีสิ่งเหล่านี้ บ่มีทาน บ่มีศีล บ่มีภาวนา สัตว์มนุษย์นี่สิมีปัญหากว่าสัตว์ทุกประเภท มีปัญหากว่าสัตว์ทุกประเภท เป็นหยัง มันมีฉลาด เห็นบ่ ไปเฮ็ดไร่เฮ็ดนา นกหนูมันกินหมากไม้ มันอยู่ก่อนเฮาเบิดนั่นล่ะ ช้างเสืองัวควาย มันอยู่มาแต่ก่อนอยู่แล้ว เวลามันหนีไปมันก็แล้วไป แต่มนุษย์นี่ฉลาด มีการไปจับไปจองขึ้นโฉนด น.ส. 2 น.ส. 3 ว่ากันไป ด้วยปัญญาเหล่านี้ล่ะ ปัญญาทางที่ครอบครองนี่ล่ะ ถ้าบ่มีข้อปฏิบัติทางคำสอนพุทธเจ้า มวลนี่ล่ะมันเป็นเครื่องผูกของมนุษย์ มวลที่คำว่าฉลาดนี่ล่ะ ฮู้จักหา ฮู้จักจับ ฮู้จักจอง ฮู้จักมีหลักฐาน มันผูกมันมัด ผูกมัดใส่ของที่บ่แม่นมัด เอิ้นว่ามันติดในโลก หากบ่มีคำสอนพุทธเจ้า สัตว์เดรัจฉานเขาบ่ฮู้หยัง แต่ความติดของเขาบ่ปานใดเด้ เป็นหยัง เขาบ่มีฉลาดพอสิจองได้ว่าต้นนี้นาข้อย ต้นไม้ข้อย หมากไม้ข้อย เขาบ่มีความฉลาดพอสิเฮ็ดสิ่งเหล่านั้นหวงแหนไว้ แต่มนุษย์มีความเฉลียวฉลาด มีกฎ มีระเบียบ มีกติกา ว่าของข้อยของเจ้า เอานั่นไปจับใบไม้ เอานั่นไปจับไปจอง สิ่งเหล่านี้ถ้าเฮาบ่มีคำสอนพระพุทธเจ้าอยู่ในจิตใจ ใจเฮาสิเป็นบาปขึ้นทุกๆเวลา บาปย้อนหยัง บาปย้อนความหลง บาปย้อนความยึดความถือ บาปย้อนความติด ติดหยัง ติดสิ่งที่เฮาคิดว่าเป็นของของเฮา เฮาไปติด ติดหยัง ติดของบ่แม่นของของเฮา เฮาไปติดโลก ว่าง่ายซะ ภาษาหนึ่งเพิ่นเอิ้นว่าหลงโลก หลงโลก หลงจั่งใด หลงโลก หลงว่าโลกนี่เป็นของของตน หลงโลกนี่สำคัญ คนมันตกทุกข์ได้ยาก คนมันลำบาก สร้างกรรมทำชั่ว คนต้องไปตกนรกหมกไหม้ เพราะคนหลงโลก โลกไปแต่ไส โลกไปแต่พี้ละ กายสังขาร ธาตุน้ำ ดินน้ำลมไฟ นี่คือโลก คันหลงตัวนี้แล้วก็ หลงตัวนี้แล้วก็ว่าตัวว่าตน แล้วก็ไปหลงแนวเฮามี หลงแฮงบัด หลงแฮงจนบ่มีเวลาให้จิตใจผ่องใสเบิกบาน มีแต่เครื่องเศร้าหมอง จั่งซั้นนี่ไปตัวนี้หลาย คันผู้ใดบ่สนใจทำตัวให้เป็นบุญ ไปย้อนตัวนี้หลาย พระพุทธเจ้าจนเพิ่นบัญญัติไว้ว่า คนทุกคนมาเกิดเป็นมนุษย์ จิตผ่องใส ใจเบิกบาน มีบุญมีกุศล จั่งได้เกิดเป็นมนุษย์ คันบ่มีบุญบ่มีกุศล บ่มีคุณงามความดี บ่มีจิตผ่องใส บ่ได้มาเป็นมนุษย์ ต้องไปสู่สุคติภูมินั่นหลายกว่า แต่มาเป็นมนุษย์นี่ มาแล้วพากันหลง หลงหยัง หลงเพราะบ่ให้ความสำคัญคำสอนพุทธเจ้า หลงในสิ่งที่เฮามี หลงในสิ่งที่เฮาเป็น บัดยามลุกไปเกิดใหม่ ตายจากโลกนี้ไป มุ่งสู่ทุคติภูมิ 75 เปอร์เซ็นต์ 3 ใน 4 พอมาคิดหม่องนี้แล้ว มันก็น่าคิดเด้ ศรัทธาญาติโยม มันแม่นความอาจารย์ว่าเด้ แม่นหม่องใด แม่นหม่องว่า มันเกิดบุญเกิดบาปทุกเวลา บาปนี่บ่ได้หมายความไปฆ่าช้าง ตีหัวหมา ด่าแม่เก๊ก ไปปล้นไปจี้ ไปฉ้อไปโกงเงินหมื่นเงินแสนเงินล้านเงินโกฏิเงินคือ จั่งสิเอิ้นว่าบาป บ่แม่นเด้ จั่งสิเอิ้นว่าบาป บ่แม่นเด้ คำว่าบาปมันเกิดทุกเวลาขณะจิต เบิ่งติล่ะ คนเลว คนอันธพาล ตีหัวหมา ด่าแม่ชาวบ้านเขา มันมีจักคน บ้านหนึ่งบ่พอ 10 คนดอก บางบ้านมีบ่เกินคนสองคน แล้วบัดยามไปหม่องอื่นมันคือไปตั้ง 75 เปอร์เซ็นต์ต่อ 100 3 ใน 4 นั่นแหละ มันไปย้อนหยัง บาปที่บางคนบ่ฮู้จักว่ามันเป็นบาป บาปนิดบาปหน่อย ว่าอยู่ซื่อๆ บ่ได้เฮ็ดหยังนา เพิ่นว่า เจ้าของบ่ไปวัดไปวา บ่ฟังเทศน์ บ่บาป บ่ได้เป็นหยังดอก ว่าซั่น นั่นล่ะ มันเข้าใจตรงนั้นล่ะ มันเข้าใจผิดหม่องหั่น คำว่าบาปมันบ่แม่นบาปบักใหญ่จั่งสิมีโทษเด้ บาปคือความเศร้าหมอง เศร้าหมองย้อนอิหยัง เศร้าหมองย้อนเป็นธาตุ ธาตุหยัง ธาตุแนวบ่ดี ที่มันมีอยู่ในตัวคนผู้เป็นปุถุชน ธาตุความโลภ ธาตุความโกรธ ธาตุความหลง ไผมาเฮ็ดกูแล้วเฮ็ดสิ กูสิเอามึงแล้ว เพิ่นว่า นั่น ก็ว่าบ่บาปเลย มาเฮ็ดเฮาก่อน เพิ่นว่าแน่ อยากได้นี่ บ่ทันได้ไปลัก บ่บาปนะ อยากซื่อๆ เพิ่นว่า ความเป็นจริงมันบาปเบิด เฮาเป็นทาสอำนาจโลภะ โทสะ โมหะ แม่นบาปเบิด จั่งซั้นคำว่าทุกขณะจิตของคน ถ้าบ่เป็นบุญมันก็เป็นบาป ก็บาปมันหมู่นี่ล่ะ มันจั่งเอิ้นว่า 75 เปอร์เซ็นต์ มันบ่บาปไปฆ่าคน ไปฆ่าคนมัน เบิดจังหวัดมีบ่พอสองคนดอก คนไปปล้นไปจี้ ตำบลหนึ่งมีบ่พอ 10 คน บ่มี แต่ว่ามันคือตกนรกหลายเลย ก็บาปย้อนเฮาบ่ฮู้จักรักษาใจ บ่ฮู้จักรักษากาย บ่ฮู้จักรักษาวาจาให้เป็นบุญนี่ล่ะ เพราะมันเกิดได้ทุกเวลา มันเกิดอยู่ใจ เกิดย้อนอำนาจแนวขี้ร้าย เอิ้นว่าเป็นธาตุของบ่ดี เป็นธาตุความโลภ เป็นธาตุความโกรธ เป็นธาตุความหลง ธาตุความโลภคือหยัง ธาตุความโลภก็เป็นธาตุตัณหา ธาตุความโกรธก็คือพยาบาทอาฆาต เขาเฮ็ดกูก่อน กูเอามันแล้ว บ่ผิดนะ ไผบอกมาเฮ็ดกูก่อน เพิ่นว่า ยุงมากัด มึงมากัดกูเฮ็ดหยัง เพี้ย บ่ผิด ตัวมันมากินเฮา เพิ่นว่า มันก็บาปทั้งนั้นเนี่ย มันมีแต่บาป บาปสำคัญคือความหลง มันบ่ ความหลงนี่มัน แต่ว่าบางครั้งคนเฮาก็ได้คำหนึ่งว่า ทรัพย์ที่หามาได้โดยชอบธรรม บ่เป็นบาป เพิ่นว่า แต่ความเป็นจริงทรัพย์ที่หามาได้โดยชอบธรรม คือมนุษย์สมบัตินี่บ่ได้ลักเขามา เงินทองเข้าของบ่ได้ปล้นได้จี้ บ่ได้ฉ้อได้โกง ได้มาจากมูลพ่อมูลแม่ บ่เป็นบาปบ่ผิด เพิ่นว่า ได้มาโดยชอบธรรม แต่คันเฮาครอบงำบ่เป็นธรรม ก็มวลหมู่นี่แหละเฮ็ดให้เป็นบาป ครอบงำบ่เป็นธรรม แปลว่าใช้บ่เป็น อยู่นำมันบ่เป็น ก็เป็นบาป มีเรื่องหนึ่งอยู่ ใช้โดยบ่เป็นธรรม แต่ว่าได้มาโดยชอบธรรม เรื่องนั้นคือหยัง คำว่าใช้บ่เป็น ใช้บ่เป็นธรรม ครอบงำบ่เป็นธรรม เศรษฐีผู้หนึ่ง มีเงินอยู่ 80 โกฏิ โกฏิหนึ่งเท่าใดล่ะบัดนี้ 10 ล้านเป็นคือ 10 คือเป็นโกฏิ หลายเติบอยู่ติ ลาวก็บ่ได้ผิดศีลพ้อข้อ บ่ได้ผิดศีลพ้อข้อเด้ แต่ว่าลาวใช้บ่เป็นธรรม ใช้บ่เป็นธรรมย้อนหยัง ใช้ว่ากินแต่เจ้าของ ใช้แต่เจ้าของนี่ล่ะ บ่เฮ็ดให้มันเป็นบุญ ปล่อยให้มันเป็นบาป บาปคือความหลง หลงว่าของของตน บาปคือความหลง เมื่อมันหลงแล้วก็เกิดความหึงหวง เป็นธาตุความโลภ เป็นธาตุความเห็นแก่ตัวต่อไป ใช้บ่เป็นธรรม คิด มันมีแต่บาปเกิดขึ้น ของนั้นบ่ได้ไปลักเขามา ของบ่ได้ปล้นเขามา บ่ได้ไปโกงเขามา ของมาโดยชอบธรรม หามาโดยกำลังน้ำมือของตนเอง ของได้มาโดยสุจริต แต่ว่าใช้บ่เป็นถูกธรรม มันก็ยังเป็นบาปอยู่เด้ ลาวก็ครอบงำบ่เป็นธรรม มีแต่หึงแต่หวง มีแต่ย้านมันเบิด พระพุทธเจ้ามาบิณฑบาต ผู้อื่นเขาได้บุญ ได้บุญย้อนหยัง บ่ได้ใส่เขาก็สาธุนำดีใจนะ คันมื้อใดเขานึ่งข้าวบ่ทันนั่นนะ ยังดีเขาเห็นมื้ออื่นกูสิเตรียมตัว เท่านั้นบ่เป็นจั่งซั้น เป็นทุกข์ ทุกข์ย้อนหยัง ย้อนพระพุทธเจ้ามาบิณฑบาตผ่านหน้าบ้าน เป็นทุกข์ ทุกข์หยัง ย้าน เจ้าของนั้นบ่มีปัญหาแล้ว บ่ใส่แท้แน่นอนกูนี่ว่าซั่น ย้านหยัง ย้านลูกเอาข้าวไปใส่บาตร ทุกข์หลาย ส่วนเจ้าของนี่คุมได้แน่นอน บ่ใส่ แต่ก็ยังใจทุกข์ ย้านลูกย้านหลานเอาไปใส่ ย่านมันเบิด สุดท้ายก็เลยมาสอนลูกบัดนี้ สอนลูกซี้น้ำใส่องค์ มีปัญญา ปัญญาทางโลก ปัญญาของกิเลสมันก็มีคือกันเด้ อุบายของมันมี ให้หยังบ่ได้มาเห็นตัวเฮา ปัญญามันคือกัน ออกอุบายเห็นน้ำในโอ่งมันหัว ซี้มือให้ลูกเบิ่ง เบิ่งลูกน่ะ น้ำในโอ่งกับตัวมันหยด ตัวใดมันหลายกว่ากันลูก ว่าซั่น ออกอุบายแนวนั้นนะ ลูกก็เลยว่าน้ำในโอ่งมันหลายกว่า น้ำมันหยดน้อยกว่า นั่นล่ะลูกเอ้ย เพิ่นว่า ฉันใดก็ฉันนั้น เพิ่นว่า ฉันใดก็ฉันนั้น แม้มันหยดออกแต่น้อยๆ แต่มันหยดบ่เซา น้ำในโอ่งก็แห้ง ว่าซั่น นั่นให้จื่อไว้เด้อลูก เพิ่นว่า มันน้ำโอ่งหลายก็จริงอยู่ เพิ่นว่า แต่มันหยดเทื่อเล็กเทื่อน้อย มันก็เฮ็ดให้น้ำในโอ่งแห้งได้คือกัน ทรัพย์ของเฮา 80 โกฏิก็หาว่าหลายอยู่ดอก เพิ่นว่า แต่ว่าคันเฮาไปใส่บาตรให้สมณโคดมเข้ามื้อละก้อน เฮาก็อาจสิทุกข์ได้เด้ลูก อย่าเฮ็ดเด้อ ว่าซั่น นั่นคือใช้ บ่ได้ผิดศีลในนี่ก็เด้อ พุทธเจ้าก็บ่ผิดกฎหมาย พุทธเจ้าก็ฮ้ายบ่ได้ แต่ว่ามันเป็นกุศล มันเป็นอกุศล มันเป็นบาปแล้ว ก็คิดจั่งซั่น บอกลูกว่าจั่งซั่น ลูกก็บ่เฮ็ดแล้วบัดนี้ นี่ ลูกบ่เฮ็ด ก็เป็นอยู่จั่งซั่น สุดท้ายเป็นหยัง สุดท้ายก็ตายแล้วบัดนี้ เนี่ยมันคนมา มันก็ตาย ที่มีตายแล้วเฮ็ดจั่งใดบัดนี้ ตายแล้วก็บ่มีหยังแล้ว ตายแล้วไปเกิดไสบัด ไปเกิดเป็นหมา ไปเกิดเป็นหมาบัด พระพุทธเจ้ามาบิณฑบาตไปเห่าแล้วบัด เห่าหยังแล้วบ่ฮู้ พุทธเจ้าก็เลย แต่เป็นคน แต่ก็บ่ค่อยมักตถาคต เป็นหมายังมาเห่าอยู่ เพิ่นว่า เป็นหยังพุทธเจ้าเพิ่นจั่งว่าจั่งซั่น เพิ่นลิตนลูก ย้านไปเป็นคือพ่อ ย้านได้ไปเป็นหมานำพ่อนะ ลูกได้ยินจั่งซั่นก็ โอ้ย ขึ้นโกขึ้นโม่ พระพุทธเจ้ามันดูถูกเหยียดหยาม ความเข้าใจของคนสิเข้าใจจั่งใดก็ได้ เพราะความเข้าใจ แต่มันหากบ่เป็นไปตามเฮาเข้าใจ แต่เฮาเข้าใจผิด เอิ้นว่ามิจฉาทิฏฐิ ลูกนั่นตระกูลนั่นเข้าใจว่าตัวเองเป็นพราหมณ์ เกิดมาจากพระพรหม ยามตายก็ต้องไปเป็นพรหม บ่จำเป็นต้องเฮ็ดหยัง เอาจั่งซั่นนะ อันนี้ความเชื่อเขาไปจั่งซั่นเนาะ พวกศาสนาเขา เชื่อจั่งใดก็เชื่อได้คนนั้น แต่มันบ่เป็นไปตามความเชื่อ คันบ่เชื่อตามเป็นจริง ถ้าบ่มีสัมมาทิฏฐิ สิเชื่อย้อนไผ แม่นไผสิบอกให้เชื่อแนวใดเชื่อได้เบิด แต่ว่ามันบ่เป็นไปตามความเชื่อ ถ้าบ่แม่นเชื่อตามความจริง คือพุทธเจ้าเอามาสอน บ่เอิ้นว่าเชื่อเป็นว่าสัมมาทิฏฐินะ ลูกนั่นบอกว่าพ่อเฮาเป็นพราหมณ์ ตอนตายแขกใหญ่แขกโตเพื่อนบ้านทั้งหลายมายกย่อง มาการมางานมีหน้ามีตา พราหมณ์นี่ตายแล้วต้องไปเป็นพรหมคือเขา สิมาเว้าจั่งใดว่าพ่อเฮาเป็นหมา ดูถูกกันเกินไป ขึ้นศูนย์ให้พระพุทธเจ้า พระพุทธเจ้าก็เลยบอก พ่อเธอเป็นหมาตัวนี้อีหลีได้ ว่าซั่น ถ้าเธอบ่เชื่อลองเบิ่งเด้อ ว่าซั่น เอาหมาตัวนี้ไปอาบน้ำ อาบน้ำแล้วก็เอาอาหารดีๆให้หมาตัวนี้กิน แล้วเอาหมาตัวนี้ไปนอนหม่องพ่อเธอนอน ตถาคตได้ยินว่าทรัพย์สมบัติพ่อเธอฝังไว้ เธอบ่ทันเห็นก็มี แม่นอยู่บ่ ว่าซั่น แม่นอีหลีติละบัดนี้ พ่อเอาให้เงินให้ทองฝังไว้หม่องลูกบ่เห็นก็มี เอาไปนอนแล้วหมากำลังเคิมๆ ให้ถามหมาตัวนี้เบิ่ง อย่าบอกว่าหมาเด้ ให้บอกว่าพ่อ พ่อ ไสให้เงินให้ทองหม่องพ่อฝังไว้อยู่หม่องใด ชาติต่อชาติ ภพต่อภพ เวลามันโดน สัญชาตญาณมันยังเหลืออยู่ มันยังจื่อได้อยู่ได้ เห็นบ่ ลางเทื่อน่ะหมา โอ้ย หมาตัวนี้ดีคัก เพิ่นว่า ว่าแต่ไผมาซูนเขาเอามาข้าง เฮ้อ แม่นบ่ฮู้นี่ มันแม่นหมาอีหลีคือพี่น้องเฮาบ่จักแล้ว ตัวนั้นก็เดิน ของพวกนี้เฮาบ่เห็นเด้ มันบ่มีผู้ใดเจ้าบอก ปลาแพงของนั่น อย่างมันเป็นแพงอยู่ มันหาเข้า คือมันว่าของมันบ่จักแล้ว อันนี้ ลูกก็เลยเฮ็ดนำเบิ่งมัน เฮ็ดเบิ่งแล้วไปอาบน้ำ มีความสุข สุขส่ำหมานั่นล่ะ ได้เป็นแหละนั่นล่ะ แต่กินอาหารเคยกินก็มีความสุข ก็สุขแบบหมานั่นล่ะ ส่ำหมา ยามไปนอนกำลังเคิมๆ ลูกก็เลยถามว่า พ่อ พ่อ ไสไหเงินไหทองที่พ่อฝังไว้ บ่ทันได้บอกลูกอยู่หม่องใดวะ โตนจอดลงเตียงตัวนี้ ไปขวดปับปับ ลูกไปขุดเบิ่ง พ้ออีหลี จั่งบ่ได้เป็นหมาคือพ่อ คันว่าซั่น ไผบ่ฟังคำสอนพระเจ้า หัวลางเทื่อก็เป็นซุมหมา เป็นเบิดซุมเลยเด้ ซุมหมาแปลว่า คันเฮ็ดคือเฒ่านั้นนะ สอนลูกให้ขี้ถี่ สอนลูกบ่ฮู้จักคุณงามความดี ว่าแต่ของเฮามาได้ บ่ได้ไปโกงไปฉ้อผู้ใด สิไปให้ไผก็เงินไผ บ่ได้อำซ้อนไผ ไผสิเป็น ไผสิตาย ไผสิเดือดร้อน ก็บ่ได้เงิน อันนั้นคันเฮ็ดจั่งซั้นเบิดซุมก็เป็นซุมหมาเลยแล้ว ตอนเป็นคนเป็นคนอยู่ดอก ยามตายไปเป็นหมาเบิดทีบ มันหึงมันหวง อันนั้นล่ะคือบาปตัวนี้ บ่แม่นบาปน้อย บ่ผิดฮอดศีลได้ บ่แม่นบาปใหญ่ แต่มันหั้งปล่อยให้เป็นบาปอยู่บ่เซา บาปกับบุญคือกันกับฝนตกรินนี่ล่ะ ฝนตกรินนี่กับฝนตกแฮง ฝนตกแฮง แฮงปานใดก็อย่า ตกแล้วหนีไปเดือนสองเดือน น้ำแห้งกันนา ฝนตกรินตกบ่แฮง แต่มันตกบ่เซา ส่วนบุญคือกัน ส่วนบาปคือกัน ส่วนบุญนี่ คันเฮาเฮ็ดให้เป็นบุญอยู่เนืองนิด บุญโดยกาย บุญโดยให้ บุญโดยรักษาศีล บุญโดยการได้ยินได้ฟัง โดยบุญโดยการประพฤติอ่อนน้อมถ่อมตน คือหลวงพ่อจงที่อาจารย์มันเปิดมื้อเช้านั่นล่ะ แม่นมันบ่หลาย แต่เฮาเฮ็ดอยู่ประจำ นั่นสิเป็นบุญใหญ่ ส่ำว่าฝนตกรินนี่นะ ตกบ่เซา น้ำก็เก่งย้อนฝนตกรินเด้ บาปคือกันนะ บาปน้อยๆ บ่ได้ไปลักไปปล้นไปจี้ไปฆ่าไปตีไปด่าไผ บ่ได้ไปผิดไผ บ่ได้ไปผิดไผน่ะ มันผิดเจ้าของหั่นนะ ของบางอย่างบาปบ่ได้ไปผิดไผเด้ มันต้องผิดเจ้าของ ผิดหยัง เฮาติดกิเลสเข้าครอบงำความสมองอยู่บ่เซา มันอยู่จั่งซี้อยู่บ่เซา มันน้อยๆ ดอก มันก็เฮ็ดให้คนเป็นหมา ลางเทื่อตกนรกพุ้นเด้ เดี๋ยวก็ไปเป็นเปรต ฮ้ายก็เป็นหมา มันบ่แม่นบาปใหญ่ แต่มันเป็นการสั่งสมบาป เป็นหยังจั่งเป็นการสั่งสมบาป เพราะมันบ่สั่งสมบุญ คันบ่สั่งสมบุญ มันก็เป็นสั่งสมบาป สุโข ปุญญัสสะ อุจจโย ผู้สั่งสมบุญย่อมอยู่เป็นสุข ทุกโข ปาปะ อุจจโย ผู้สั่งสมบาปย่อมอยู่เป็นทุกข์ มันมีสองอย่างเท่านั้น คนเฮายังเป็นปุถุชน มันบ่เกิดแนวอื่น เมื่อเป็นจั่งซั้นแล้ว จึงจำเป็นจะต้องเฮ็ดทุก เทิงคำเว้า เทิงการกระทำ เทิงความคิด ต้องพยายามให้มันมีบุญ มีจิตเป็นบุญอยู่ จั่งสิชื่อว่าผู้สั่งสมบุญ นั่นนะ สิน้อยสิมากก็อย่า แต่ว่าให้มีบุญนั่นนะ คันมื้อใดบ่มีบุญ มันมีบาปโลด มันบ่แม่นสิอยู่กลางๆ เด้ มันต้องมีสองอย่างเท่านั้นเอง เพราะว่าเฮายังเป็นปุถุชน จั่งซั้นล่ะ เฮาจั่งได้พบได้เฮ็ดนั่นทำนี่ ครูบาอาจารย์จั่งสร้างวัดสร้างวา เฮ็ดนั่นเฮ็ดนี่ เพื่อให้เฮาได้สั่งสมคุณงามความดี พาประพฤติ พาปฏิบัติ บอกสอนให้ลดให้ละก็เฮ็ด พาเฮ็ดพาทำสั่งสมตามคำสอนพุทธเจ้า พุทธเจ้าเพิ่นบ่ว่าให้ถิ่มตัวหนึ่งเอาตัวหนึ่ง พุทธเจ้าเพิ่นบอกว่าข้อปฏิบัติ คันแม่นของพระก็ว่าศีล สมาธิ ปัญญา เป็นหยังเพิ่นยังข้ามทานไป เพราะว่าพระออกมาแบบบ่มีของทานแล้ว เป็นหยังมันเบิดแล้วแนวทาน ทานแต่มื้อออกมาบวชพุ้น มีแต่ร่างกายสังขารนำมาเฮ็ดทุกสิ่งทุกอย่าง บูชาคุณพระพุทธเจ้า เพิ่นเลยบ่ได้ปรารภว่าทาน ส่วนญาติส่วนโยมยังมีสิ่งมีของยังหาเลี้ยงชีวิตอยู่ เพิ่นเลยปรารภเรื่องทาน เพื่อขจัดความตระหนี่ ทานมีสองความหมาย หนึ่ง ขจัดความตระหนี่เครื่องสมองออกจากจิตใจ ความหมายสอง คือเอาทรัพย์ที่เฮามีนำไปหม่องอื่นได้ เอาติดตัวเฮาบ่ได้ ติดจิตติดวิญญาณเฮาไปได้ ศีลเป็นข้อปฏิบัติอันเดียวกัน คือการระวังกายระวังวาจา ภาวนาคือกัน เป็นหยังภาวนาเฮ็ดให้เฮาบ่หลง ภาวนาให้ฮู้เท่าทัน ภาวนาให้เกิดปัญญา ปัญญาคือหยัง ให้ฮู้เท่าทันตามสภาพความเป็นจริง บ่ว่ารูปธรรมนามธรรม ความเป็นจริงเป็นจั่งใด เกิดขึ้นตั้งอยู่ แปรปรวนแตกสลาย บ่ว่าหยัง บ่ว่ารูปธรรมนามธรรมเป็นจั่งซี้ บ่มีของไผเป็นของไผจักอย่าง ทุกอย่างในโลกนี้ล้วนแล้วแต่เป็นของสมมุติ ผู้ใดไปคิดว่าของเจ้าของอีหลี ผู้นั้นก็คือคนหลงทาง ถูกความหลงเขาครอบงำ เพราะว่าความเป็นจริงโลกนี้คือแดนสมมุติ เบิ่งจั่งหนึ่งคือของผู้นั้นผู้นี้ เบิ่งอีหลีบ่มีของไผจักอย่าง เบิ่งอีหลีบ่มีของไผจักอย่าง จั่งซั้นคำว่าภาวนาเฮ็ดใจให้ฮู้จักว่าโลกนี้คือของสมมุติ คันเฮาเฮ็ดไว้จั่งซี้ เฮาสิเห็นบุญในปัจจุบันเด้ญาติโยม ความเศร้า ความหมอง ความมันฮ้าย เขามาด่า เขามาดูถูกเหยียดหยาม มันก็บ่แทงเข้าไปถึงจิต บ่บีบคั้นเข้าไปถึงใจ เป็นหยัง ถ้าใจเฮาคิดพ้อความจริงอยู่บ่เซา เอิ้นว่ามีภาวนา อาตมายกตัวอย่างให้ญาติโยมเห็นเป็นอุบายเข้าใจง่ายๆ บ่ทันเอิ้นว่าเป็นพระอริยเจ้า พระอรหันต์ บ่ทันเอิ้นว่าเป็นพระอริยเจ้าจั่งซี้ ละความทุกข์ได้ ขอให้คิดพ้อความจริงอยู่บ่เซา อยู่ในใจเฮาเรื่อยๆ ก็ไคกว่าบ่คิดอยู่เด้ ญาติโยมแม่ออกพ่อออกบ้านนอกบ้านนา ชาวไร่ชาวนาภาคอีสานเฮานี่ เคยฟังลำกันทุกคนอยู่ตั๊ว ฟังหมอลำนะ บัดนี้เคยเห็นหมอลำเขาด่ากัน ฮ้ายกัน ข่มเหงกัน ดูถูกกัน เขาทุกข์บ่ เขาบ่ทุกข์เด้ ด่าบักห่า บักหู บักขี้ทุกข์ บักขี้ยาก บักจั่งซั้นจั่งซี้ ดาวร้าย ดาวตัวโกงนั่นนะ แต่ว่าเขาบ่ทุกข์ เป็นหยังเขาจั่งบ่ทุกข์ ฮู้จักบ่ เขาคิดพ้อความจริงอยู่บ่เซา ก่อนเขาสิออกมา เขาเอิ้นว่าสมมุตินามตามท้องเรื่องว่าซั่น สมมุตินามตามท้องเรื่อง ท้าวบาคารเป็นพญา เป็นพญาก็บ่หลงเด้ บัดเฮาได้เป็น อบต. ทรงผมแปงแข้งขึ้น ลางเทื่อก็ไปหาเมียน้อยเขานะ ไปหากิ๊กหากัก มันเป็นจั่งซั้น คันบ่คิดพ้อความจริง คันได้เป็นผู้ใหญ่บ้าน ทรงผมแท้แหล่ เพิ่นว่า ยามหาเสียงลูกเมียแล่นขึ้นเฮือนเหนือเฮือนใต้ คานจนหัวเข่าโปก นบแล้วนบอีก กราบอีก กราบแล้วกราบอีก ย้านผัวบ่ได้ คันผัวได้เป็นภาษาส่ำนั้นนะ ทรงผมแปงแข้ง เอาแล มีเด็กแล้วเพิ่นว่า นั่น มันเป็นหยังมันหลง เป็นหยังมันจั่งหลง มันบ่คิดพ้อความจริง บัดหมอลำหมู่เขาเป็นฮอดพญาพุ้น สมมุตินามตามท้องเรื่องข้าพเจ้าคือพระราชาว่าซั่น ผู้ทุกข์ก็สมมุตินามตามท้องเรื่องข้าพเจ้าคือคนทุกข์คนยากว่าซั่น บัดนี้เป็นจั่งซั้นล่ะ บัดนี้ โอ้ เขาก็บ่หลงว่าเขาเป็นพญาเด้ เพราะเขาเลี้ยงสมมุติซะก่อน คิดถึงเรื่องสมมุติ มันเลยฮู้จักความจริง ด่ากันก็บ่เครียด บัดหมู่เฮาได้ยินเขาว่า บักนั้นมันว่าเจ้า ได้ยินเขาว่าซื่อๆ เด้ ปึดปึดหูแดงยิ่งครึ่งล่ะ เป็นหยังสูนขึ้นล่ะ เพิ่นว่า มึงอย่าให้กูสูนเด้อคน เพิ่นว่า ได้ยินว่าเขาว่าซื่อๆ สูนขึ้นแล้ว บัดหมู่ละหมู่มันด่ากันว่าซั่น บัดยามบทบาทสิไห้ มันเอาน้ำมันขี้ผึ้งมาทาตา น้ำตาจะออก เป็นหยังมันบ่เศร้าหมอง เป็นหยังมันจั่งบ่เศร้าหมอง เพราะมันฮู้คิดถึงเรื่องคำว่านี่คือเรื่องสมมุติ มื้ออื่นกะลบคือเก่า เฮาอยู่ในโลกนี้คือกันเด้ญาติโยม เฮาต้องเลียนแบบหมู่ละหมู่ คำว่าภาวนา ต้องคิดพ้อความจริง มีส่ำนี้ก็กินไป มีหลายกว่านี้ก็ตายพาถิ่มคือเก่านะ เฮ็ดไปประกอบคุณงามความดีไป แนวมันติดโตเฮาไป ก็คือสิ่งเฮาเฮ็ดไว้ บ่มีอันอื่น อันอยู่นี่คือสมมุติซื่อๆ ผู้ดี ผู้มีหลายก็ถิ่มไว้หลาย ผู้มีน้อยก็ถิ่มไว้น้อย ผู้บ่มีเลย คือพระอริยเจ้าก็บ่ได้ถิ่มเลยบัด อันนี้คันเฮาคิดพ้อตัวนี้บ่เซา นี่เว้าง่ายๆ ซะ กรรมฐานง่ายๆ คนเฮาต้องมีกรรมฐานนะญาติโยม มีกรรมฐานความตั้งมั่นในความดี เอิ้นว่าสมาธิ นี่เด้ ตั้งมั่นในความดี เอิ้นว่าสมาธิ มีจิตฝักใฝ่ มีความเพียร มีความรัก ฉันทะ รักในความดี เอิ้นว่ารักในบุญ วิริยะภาคเพียรประกอบคุณงามความดีเพิ่มขึ้นอยู่บ่เซา จิตตะบ่ว่างธุระ จั่งสิบ่เกิดบาปขึ้นในจิตใจ คันบ่อยากเฮ็ดก็พิจารณา เป็นหยังมันจั่งสิบ่เฮ็ด แนวขี้ร้ายมันคือเฮ็ดได้ แนวดีมันจั่งเฮ็ดบ่ได้ อันนี้มีความเพียรอิทธิบาทสี่ อันนี้คือเอิ้นว่ากรรมฐานตั้งมั่นในความดี หรือบ้านเฮาเอิ้นว่าสมาธิ สมาธิตัวนี้ดีเด้ ดีเป็นหยัง ดีหม่องเฮาระวังอยู่ตลอด จิตตั้งมั่น ตั้งมั่นอยู่ในความดี บ่ถิ่มธุระ มีใจรัก อันนี้คือสมถะกรรมฐาน และกรรมฐานตัวหนึ่ง อาตมาสิเว้าแบบให้มันเข้ากับหมู่เฮา เข้ากับหมู่เฮาหม่องใด เฮามันอยู่วัดมื้อหนึ่ง อยู่บ้าน 10 มื้อพุ้นนะ อันนี้นะ ต้องมีกรรมฐานคู่ไว้ คือความตั้งมั่นในความดี คันเฮาสิมาตั้งมั่นนั่งสมาธิก็หากว่าดีอยู่ดอก บ่แม่นบ่ดีเด้ แต่เวลาสินั่งอีหลีเฮาบ่หลาย เฮาก็ต้องเอากรรมฐานคำว่าตั้งมั่นในความดี สมาธิคือความตั้งมั่น อันนี้มันเฮ็ดให้เกิดปัญญา อันที่สองมา วิปัสสนากรรมฐาน วิปัสสนากรรมฐาน เฮามีความคิด มีความเห็นให้มันถูกต้องกับความเป็นจริง ถูกต้องความเป็นจริงก็คิดไปหลายมันก็หลาย เอาง่ายๆ นี่ซะ เอาตัวเฮาเห็นอยู่นี่ เห็นอยู่หยัง เห็นอยู่ว่าของทุกอย่างบ่เป็นของไผจักคน เห็นอยู่ว่าของทุกอย่างเป็นของสมมุติ ว่าพ่อผู้ใหญ่ ว่าพระนายท่านนายกรัฐมนตรี บ่พอกี่ปีเขาก็ปลดไกลว่าเขาอดีตเขาว่า อดีตนายก อดีตผู้ใหญ่บ้านเขาว่า มันสมมุติ พออดีตมาแล้ว ซื่อนั่นซื่อนี่ เฒ่าสีเฒ่าสา เฒ่ามีเฒ่ามา บัดไปแล้วก็ผีเท่านั้น เพิ่นว่านี่ เกิดขึ้นมาก็บ่มีซื่อติดตัว มีแต่สมมุติเอาซื่อๆ สรุปแล้วแม้แต่กระทั่งเครื่องใช้ไม้สอยเงินทองกองแก้ว ก็เพชรนิลจินดา อีหยังก็ขี้หินขี้กรวดนี่ล่ะ พากันไปสมมุติขึ้นมาเป็นของมีคุณค่า แล้วมันมีคุณค่าหยังล่ะ กินก็บ่ได้ แต่หากไปสมมุติว่ามันมีค่า แต่มันก็จำเป็นต้องสมมุติ เงินทองของใช้แลกเปลี่ยน ผู้เฮ็ดนาบ่มีเสื้อผ้านุ่ง พอได้ขายข้าวไปซื้อเสื้อผ้ามานุ่ง ผู้เฮ็ดเสื้อผ้าบ่ได้เฮ็ดนา พอได้ขายเสื้อขายผ้าไปซื้อข้าวกิน สมมุติให้มันแลกเปลี่ยนกันซื่อ แต่เฮาไปติดในสมมุติใดกันบ่คิดพ้อ ลางคนจนว่ามีหลายแฮ่งดี จักดีหยัง ทุกข์ย้อนเงินก็สิอึดบ่ ย้านมันบ่ได้ หากว่าแต่ดี แต่ดีนั่นน่ะ ได้ตายเป็นเปรตนี่ละ 75 เปอร์เซ็นต์ ย้อนบ่ฮู้จักสมมุติ ของอีหลีทุกอย่างกันเว้า เฮามองเห็นทุกคน มันมีแต่สมมุติอีหลีเด้ สมมุติแล้วเป็นหยัง เฮาก็ใช้โดยสมมุติ อยู่ในโลกนี่ก็อยู่แบบสมมุติ แต่ว่าเฮาฮู้จักว่ามันเป็นสมมุติ ส่ำหมู่ละหมู่นั่น แม้เขาว่าสมมุติ เขาก็บ่เซาเป็นพญาเด้ แม้เขาว่าสมมุติ เขาก็เป็นคนทุกข์ ทุกข์จนมื้ออื่นเช้าพุ้นล่ะ เฮาก็ฮู้จักเท่านั้น คันมันบ่สำบาย คันมันเป็นคนบ่มีทรัพย์ บ่มีเงินทองหลาย สมมุติซื่อๆ ดอก คันมียศมีตำแหน่ง เฮาก็ฮู้ว่ามันสมมุติ สมมุติไปฮอดไส ฮอดมื้ออัสดง ฮอดมื้อลมหายใจเข้าแล้วบ่ออก ออกแล้วบ่เข้า ถ้าเฮาคิดว่าจั่งซั้นแล้ว เฮาก็สิเกิดความยินดี เกิดความพอใจในสิ่งที่เฮามี ยินดีในสิ่งที่เฮาหาได้ เฮาสิเกิดความพอ ถ้าเกิดความพอก็พ้อความสุขเท่านั้นล่ะ แม่นสิมีหยังก็อย่า ถ้าบ่ฮู้จักว่ามันพอนะ มันก็บ่พ้อแล้วความสุข มันก็กลายเป็นคนบ่พอ บ่พอสิมีความสุขได้ ได้หยังหลายปานใดก็อย่า บ่พอสิมีความสุข จั่งซั้น วิปัสสนากรรมฐาน อาจารย์เคยบอกง่ายๆ ว่า อิหยังทุกสิ่งทุกอย่างนั่น เบิ่งคือของเพิ่น เบิ่งคือของเฮา เอาคักๆ บ่แม่นของไผจักคน คือซื่อๆ เอาอีหลีมันบ่แม่น คิดพ้อตัวนี้อยู่บ่เซา คืออีหลี คือซื่อๆ เอาอีหลีมันบ่แม่น คือกันกับเฮาไปเช่าบ้าน เช่าเฮือนเขา เช่าโรงแรมนี่ล่ะ มันคือเฮือนเฮาหั่นล่ะ อยากนอน อยากเปิดพัดลม เปิดแอร์ อยากเปิดไฟ อยากเฮ็ดนั่นเฮ็ดนี่ เฮ็ดได้เบิด คือกันกับอยู่เฮือนนั่นล่ะ มันบ่คือกันอันแนวหนึ่ง ยามมื้อแลง มื้ออื่นเช้าเบิดเวลาต้องไปส่งกุญแจเขา คันสิไปเถียงเขาว่าบ่แม่นของข่อย ข่อยคือสิได้กินได้ใช้ มันเฮือนข่อยตัวนี้ นั่นแหล้ว คนตกไปสู่อบายภูมิย้อนตัวนี้ติ เฮามาอยู่นี่ เฮามาเช่า เฮามาอาศัย คันเฮาอยู่เฮือนเฮา เฮาก็อยู่ได้อยู่ แต่ว่านี่เฮามาอยู่โลกใบนี้คือหม่องเช่าหม่องอาศัย คันคนเฮาบ่เข้าใจคำสอน บ่เข้าใจความจริง ก็สิหลงคิดว่าเป็นของเจ้าของ นี่แหละไปสู่ความบัดนี้ ไปเถียงเอาของเขา บ่ยอมรับความจริง นี่แหละทุกคติ นี่ละสามในสี่ มันมาจากมนต์หมู่นี้ บ่แม่นบาปใหญ่บาปโตเด้ สำหรับหมู่เฮาพวกอยู่นี่ อาตมาบ่คิดว่าสิไปปล้นไปจี้ไปลักไปฆ่าไปแกล้งไผดอก คนปานนี้แล้ว แต่ว่าถ้าเฮาเผลอมันก็มีมนต์นี่เขามาแทรกอยู่เด้ ถ้าเผลอก็เลย บวชแล้วก็ยังคือกันอยู่เด้ ยังเว้าโพโลเว้ากันกับอันทายกกับคนขับรถเมื่อวานว่า บวชแล้วไปยึดกับกุญแจอยู่แอวซวงๆ คือกันในยามตายว่าซั่นดอก บวชแล้วก็มันก็ยังมีอยู่ในบาป ถ้าเฮาไปสำคัญนะ อันนี้ภาวนา ทาน ศีล ภาวนา ย่อลงมานี่คือข้อปฏิบัติที่พระพุทธเจ้าเพิ่นฝากให้เฮาพากันเฮ็ดกันทำ บ่ให้เผลอ บ่ให้ถิ่ม บ่แม่นมีแต่ทานก็แล้ว บ่หาแต่ศีล บ่มีแต่ศีลแล้วก็แล้ว สามอันนี่ต้องมีอยู่ในใจเฮาเรื่อยๆ เรื่อยๆ สามอย่างนี่ สิมีแต่สิ่งใดสิ่งหนึ่งอย่างเดียว บ่ปลอดภัย อุปมาชีวิตของคนเฮาเปรียบเหมือนอยู่ในกลางทะเล คนเฮาเนี่ยเปรียบเหมือนชีวิตอยู่กลางทะเล คนอยู่กลางทะเลสิอยู่ซื่อๆ ได้บ่ บ่ได้ ต้องมีเรือ มีแต่เรือได้บ่ บ่ได้ ต้องมีเสบียง มีแต่เสบียง มีเรือแล้ว อยู่ได้ปลอดภัยบ่ทะเล บ่ได้ ต้องมีเข็มทิศบอกทาง จั่งสิปลอดภัยเด้ เป็นหยังมันขี่เรือก็มากินเตี๋ยวในฝั่งบ่ได้ มันต้องมีเสบียง มีเรือหรือแพ และมีเข็มทิศกรมอุตุบอกพายุใหญ่สิมา จั่งว่าซื่อว่าคนอยู่ทะเลปลอดภัย ยามพายุใหญ่ก็เข้าเกาะเข้าฝั่ง ยามหิวก็ต้องมีเสบียงกิน ฉันใดชีวิตเฮาบ่แม่นสมมุติ เป็นเรื่องจริง เป็นเรื่องจริง บ่แม่นผู้ใดไปอยู่ทะเลจั่งทะเล อยู่หม่องเดียวกัน คนเฮาอยู่หม่องเดียวกันเบิด บ่มีว่าอยู่หั่นอยู่นี่ อยู่ไส อยู่คือทะเลแห่งโอฆะสงสาร การเวียนว่ายตายเกิด การเวียนว่ายตายเกิดนี่คือหม่องอยู่ของสัตว์ทุกตัวทุกตน บ่มีหม่องใดอื่นอยู่กว่าหม่องนี้ ทะเลตัวนี้ก็จำเป็นต้องมีเครื่องป้องกันภัย เครื่องป้องกันภัยมีหยัง ทานเปรียบเหมือนเสบียง ศีลเปรียบเหมือนแล่เรือหรือแพ ภาวนา รู้เท่าความจริงว่าโลกนี้คือความสมมุติ อนิจจัง ทุกขัง อนัตตา เปรียบเหมือนเข็มทิศ บอกทิศทางความปลอดภัยของเฮา สิขาดสิ่งใดสิ่งหนึ่งบ่ได้ คันขาดแล้วเฮาสิจม บ่แม่นจมทะเลตาย จมลงสู่อบายภูมิ นี่ชีวิตของเฮาทุกคนเปรียบเหมือน บ่แม่นเปรียบ คืออยู่ในทะเล ทะเลคือการเวียนว่ายตายเกิด บ่ฮู้จักว่าเกิดตั้งแต่ยามใด บ่ฮู้จักว่าท่ามกลางหม่องใด บั้นปลายอยู่หม่องใด จั่งซั้นเครื่องป้องกันภัยก็คือศีล คือทาน คือภาวนา บ่แม่นว่าบ่ทันเฮ็ดดอกภาวนา บ่ทันเอาดอกศีล เอาแต่ทานก็พอละ โอ้ย มีศีลบ่ต้องเอาดอกทาน เอา มีแต่เรือบ่มีของกินก็ตายคือกันเด้ มีเรือลำบักใหญ่ ของกินเต็มเรือ บ่ฮู้จักเข็มทิศ บ่มีกรมอุตุกับพายุใหญ่ จมคือกัน จั่งซั้นสามอันเพิ่นจั่งบอกไว้ว่า ทาน ศีล ภาวนา เพิ่นว่า นี่ของญาติของโยม ส่วนของพระเพิ่นว่าศีล สมาธิ ปัญญา เป็นหยังจั่งว่าจั่งซั้น พระนั่นมันบ่มีแนวสิทาน ไปอ้างว่าเจ้าของทานบ่ได้ ได้ว่า เป็นหยัง มันบ่แม่นของพระ ของชาวบ้านเขา เป็นสะพานผ่านซื่อๆ พระเป็นแค่สะพาน จั่งบ่เอิ้นว่าทาน เป็นแค่สะพานบุญ สะพานศีล สะพานธรรม ให้แก่ศรัทธาญาติโยม เพราะพระพุทธเจ้าบัญญัติว่าไม่ให้มีของของตน บ่มีของของตน เป็นแค่สะพานให้เขา เพิ่นจั่งบ่เอิ้นว่าทาน เพราะว่าทานเนื้อ ทานหนัง ทานตัว ทานตน ทานจิต ทานใจ มาบูชาพระพุทธ ชีวิตนี้ถวายแด่พระพุทธ พระธรรม พระสงฆ์แล้ว แต่มื้อบวช เพิ่นจั่งบ่ได้บัญญัติว่าทาน เพราะว่าความรู้สึกของพระ คันผู้ใดคิดว่านี่ของข้า ผู้นั้นซื่อว่าขืนคำสอนพระพุทธเจ้า เสียว่าบ่ฟังความพระพุทธเจ้า คันผู้ใดฟังความพระพุทธเจ้า ในจิตของพระจะต้องรู้ว่านี่ไม่ใช่ของของเรา บ่แม่นของเฮานะ เมื่อบ่มีของเฮา เพิ่นเลยบ่ได้ใช้คำว่าทาน เพิ่นบ่ได้ใช้คำว่าทานตัวนี้นะ นั่นนะ มันก็เลย นี่เด้อ สรุปลงแล้วก็หม่องนี่ละ ศรัทธาญาติโยม เฮาจึงจำเป็นให้เกิดบุญตลอด อาตมาก็บอกให้ฟัง คำว่าบาป อาตมาบ่ห่วง หมู่เฮาญาติโยมบ่ห่วงว่าเฮาสิไปลักไปปล้นไปจี้ไปฆ่าไปตีดอก บ่ปานพุ้นดอก แต่ว่าใจเฮา เฮาก็ต้องเฮ็ดรักษาไว้ ฉันทะ วิริยะ จิตตะ วิมังสา ธรรมเป็นเหตุให้เกิดความสมปรารถนา ก็คืออิทธิบาทสี่ มีความรัก รักในคุณงามความดี รักในศีล รักในธรรม มีความภาคเพียรพยายาม และก็บ่วางธุระ แม่นอยู่นี่ก็คิดเรื่องบุญเรื่องกุศล แม่นอยู่เฮือนอยู่ซาน กับลูกกับหลาน กับการงานหน้าที่ก็อย่าเมา ให้เฮามีใจคิดพ้อบุญอยู่ตลอด จิตตะบ่ว่างธุระนะ บ่แม่นว่ามาวัดเป็นบุญอยู่ เมือบ้านว่าลืมเบิดกู้อย่าง คือกันลางเทื่อแม่ออกพ่อออก บ่แม่นบอกหมู่เฮาดอก มาวัดเพิ่นถือศีลแต่งตัวเป็นผู้มีถือศีลขาว โอ้ นุ่งขาวห่มขาว คือคนเป็นบุญเป็นกุศลอีหลีนี่ อันมื้อเพิ่นสึกบัดนี้ อันม่วนพวกอยู่นี่ล่ะว่า เป็นเป็ดก็จะเห็น อาตมาเห็นเทื่อหนึ่ง มันมาแต่สุรินทร์ โอ้ย มันอยู่คือขนาด ตอนมันอยู่นำเฮามันไต่สุด โอ้ย คือนักอุบาสิกาอย่างเข้าท่าเลยล่ะ บัดมื้อมันสิสึกแล้ว โอ้ มันแม่นอีมื้อวานอยู่บ่ อาตมาจั่งได้ว่า ทาแป้งแต่งตัว ทาพิศพแดงจั่งคือว่ามีรถเพิ่นสิกลับแล้วนะ อันนั้นมันบ่ได้มีจิต บ่ได้มีว่าจิตตะ มันว่างธุระแฮงโพด มันว่างแฮงแว้งโพดหั้นนะ ว่างก็ว่างโพด ว่างจนบ่มีบุญเหลืออยู่ ไปสู่โลกเบิดกู้แนว อันนั้นมันหลงโลกเด้เนี่ยนะ ยามมาวัดก็เป็นวัด ยามออกจากวัดก็เป็นโลก อันนั้นมันเอิ้นว่าบ่สั่งสมบุญ เอิ้นว่าปล่อยบ่ให้ใจเป็นบุญ มันหลุดแฮงโพด นั่นล่ะ มันเป็นจั่งซั้นเด้ จั่งจำเป็นต้องเฮ็ดให้มันเป็นบุญอยู่ตลอดนั่นนะ นี่จั่งซั้นมื้อนี้อาตมาก็ได้มาร่วมบุญร่วมกุศลกับ ขออนุโมทนากับหมู่เฮาสู่ผู้ทุกคน ผู้มีส่วนร่วม ได้เฮ็ดได้ทำ ได้นำสิ่งที่เป็นเครื่องหมาย ตัวแทนพระพุทธเจ้าพุทธเมตตา ก็เป็นพระที่อาจารย์เห็นมาก็ถือว่าเป็นพระที่รูปเพิ่นออกมาได้งาม ก็เป็นสิ่งน่าอนุโมทนา และก็เฮ็ดกุฏิวิหารเสนาสนะ ฝากไว้ในพระศาสนา อันนี้ล่ะคือผลผละอานิสงส์เฮาเฮ็ดไว้นี่ มันก็ส่งใจให้เป็นบุญ คือพ้อยามใดยามใด ใจเฮาก็เป็นบุญเด้ การเฮ็ดให้เป็นบุญนี่ คือพ้อความดีเฮาเฮ็ดไว้ ก็เป็นบุญเด้ ถ้าเฮาเห็นค่าของบุญ จดใส่หนังหมาเน่า จดใส่แผ่นทอง คือพ้อแนวดีเฮาเฮ็ด ใจเฮาก็เป็นบุญขึ้น เอิ้นว่าสั่งสมบุญ ก็คือพ้อแนวขี้ร้าย เฮ็ดแนวขี้ร้าย มันก็เศร้าหมอง ส่ำคือพ้อหนังหมาเน่านะ อันนั้นก็มีการได้ถวายเสนาสนะ เทิงญาติเทิงโยมเทิงครูบาอาจารย์ บ่ได้มาก็ฮู้จักอยู่ดอก เพราะเฮ็ดหยังสมัยใหม่ สมัยใหม่มันฮู้จักความเคลื่อนไหวของความเป็นอยู่ บ่ได้มาเฮ็ดให้เพิ่นก็ได้บุญนำเพิ่นอยู่ได้นี่ สาธุ อยู่พุ้นก็ได้สาธุ สมัยใหม่มันดีจั่งซั้นตัวยาติโยม คันเอามาใช้ถูกต้องเด้ คันใช้บ่ถูกต้องก็พาเจ้าของฉิบหายได้คือกันหั้นนะ ก็ได้ร่วมแรงร่วมใจ เทิงครูบาอาจารย์ เทิงญาติ เทิงโยม เทิงคนวัดคนวา เทิงคนใกล้คนไกลนั่นล่ะ ได้ร่วมกันเฮ็ด เอิ้นว่าเฮาสามัคคีกันทำ ได้ถวายเสนาสนะ ได้มอบไว้แก่ในพุทธศาสนา สถานพุทธปฏิมากร ตัวแทนของพระพุทธเจ้า เพื่อความเจริญรุ่งเรืองของพระพุทธศาสนา เจริญรุ่งเรืองของพระพุทธศาสนาก็คือเจริญรุ่งเรืองในจิตในใจเฮานี่ล่ะ เจริญรุ่งเรือง พระพุทธศาสนาเจริญก็เจริญอยู่จิตอยู่ใจของพุทธบริษัทนี่ล่ะ บ่แม่นเจริญในหม่องอื่นใด ใจเฮาเป็นบุญ ใจเฮาเป็นกุศล เห็นคุณค่าของบุญ บ่ว่างธุระ นั่นแหละเอิ้นว่าพระพุทธศาสนาเจริญ จั่งซั้นครูบาอาจารย์จั่งได้มีกิจกรรม นัดญาตินัดโยมนิมนต์ครูบาอาจารย์ มาร่วมเป็นบุญเป็นกุศลเพิ่มขึ้น ให้มันเป็นกิจลักษณะ ให้เฮาได้มีการสั่งสมใจอยู่บ่เซา จั่งซั้นอาตมา ในฐานะเป็นครูบาอาจารย์ก็ได้มาปรารภเป็นผู้เป็นพยานหลักฐาน เป็นเนื้อนาบุญให้แก่หมู่เฮา ก็อนุโมทนาขอผลบุญผลกุศล ที่หมู่เฮาได้เฮ็ดได้ทำกันนี่ เทิงครูบาอาจารย์ เทิงญาติโยม ก็โดยบุญผลกุศลเหล่านี้ ก็สิย้อนกลับไปสู่จิตสู่ใจเฮา ให้พากันอิ่มเอิบ มีปีติ มีความสุข การงานหน้าที่ความเป็นอยู่ก็สิดีขึ้น ย้อนหยัง ย้อนบุญ บ่ว่าทางนอก บ่ว่าทางใน มีแต่บุญเท่านั้นเฮ็ดให้คนมีความสุขได้ คาวมีบุญให้ผล มันคนเฮาคือกันกับมีแก้วสารพัดนึก คาวบาปออกผล คนมันคือกันกับซวยสารพัดนึก นึกไปทางใดก็ซวยเบิดคู่หม่อง อันน้ำบุญให้ผล นึกไปทางใดก็ถูกต้องเบิดคู่แนว ฉะนั้นการสั่งสมบุญ บ่ว่าอยู่บ้าน บ่ว่าอยู่วัด เฮาต้องสั่งสมทุกๆคนเด้อ พุทธบริษัท ครูบาอาจารย์ คันแม่นเป็นครูบาอาจารย์ บ่ต้องเฮ็ดหยังก็ได้ บ่แม่น ต้องสั่งสมบุญ ต้องมีอิทธิบาทสี่ ใจรักในคุณงามความดี ใจรักในศีลในธรรม ต้องมีความพากเพียรต่อสู้กับสัญชาตญาณกิเลสตัณหาที่มันติดโตเฮามา พากเพียร แล้วก็บ่วางธุระ มีจิตคิดพ้อสิ่งความดีอยู่ตลอด คันมันบ่อยากเฮ็ดก็วิมังสา คิดเบิ่ง มึงบ่เฮ็ด มึงสิเอาหยัง มึงสิเอาหยังไปได้อยู่บ่ ของมึงอยากได้อยู่ มึงสิเอาไปนำได้บ่ น้อยมึงก็ตายหนีป่านี่ เปิ้นว่าวิมังสา สอนเจ้าของนำแน่ อันนี้เด้อ กลแห่งความดี กลแห่งรักษาความดี คืออิทธิบาทสี่เด้อ ศรัทธาญาติโยมเด้อ อิทธิบาทสี่นั่นซื่อ แต่ข้อปฏิบัติให้ใจฮักในความดี ใจฮักในศีลในธรรม ใจในภาพมันหยังมันก็ได้อันนั้นล่ะ เมื่อมีใจฮักแล้วก็มีความบากบั่นพากเพียรต่อสู้กับกิเลสตัณหาสัญชาตญาณ แล้วก็บ่วางธุระ คำว่าบ่วางธุระนี่ล่ะ มันเป็นจิต มันเป็นสมาธิ มันเป็นความตั้งมั่น คันมันท้อมันถอยก็สอนมันนำแน่ มึงสิเอาหยังอยู่ในโลกนี้ มึงสิอยู่ไปอีกจักปี มึงสิอยู่ได้พอ 100 ปีบ่ ว่าซั่น มันก็อ่อนโยนลงดอก บ่มีหยังดอก นั่นล่ะเด้อ ก็ฝากไว้จั่งซั้นล่ะ ก็ขอให้เฮาทุกผู้ทุกคนเป็นผู้มีความสุข เป็นผู้มีความเจริญ เจริญโดยการงานหน้าที่ อยู่เย็นเป็นสุข ฮักแพงปรองดองสามัคคี เอื้อเฟื้อเผื่อแผ่เมตตาสงสาร สงเคราะห์ซึ่งกันและกัน หากแม้นนึกคิดสิ่งใดที่ชอบประกอบโดยธรรม ก็ขอความนึก ขอความคิด ขอความปรารถนา ขอความต้องการของพ้องพวกท่านทั้งหลาย ทุกท่านทุกคนจงสำเร็จที่ผล จงสำเร็จที่ผลทุกท่านทุกคนทุกประการด้วยเทอญ เอวัง สาธุ ชยันโต โพธิยา